పెప్పర్ రైస్కి ముందుగా మనం స్టవ్ వెలిగించి ప్యాన్ పెట్టుకుందాం. ప్యాన్ హీట్ అయ్యింది. దీంట్లోనే ఒక 4 స్పూన్స్ ఆయిల్, 1 స్పూన్ గీ వేసుకుందాం. గీ బాగా కరగని. రుచి చాలా టేస్టీగా ఉంటుంది. మీరు నైవేద్యంగా కూడా పెట్టుకోవచ్చు. లంచ్ బాక్స్కి, మార్నింగ్ టిఫిన్కి అంతా కూడా మీరు ఇది యూస్ చేసుకోవచ్చు. ఆయిల్ హీట్ అయిపోయింది. ఇందులోనే కొన్ని ఆవాలు వేసుకుందాం. ఆవాలు చిటపటలాడినాక ఉద్దిపప్పు, పచ్చెనగపప్పు వేసుకుందాం. దీంతో మనం శనగగింజలు వేసుకోకూడదు. ఇది కొంచెం లైట్ బ్రౌన్గా వేగినాక మిగిలిన ఐటమ్స్ వేసుకుందాం. ఈ రెసిపీ మీరు నైవేద్యంగా కూడా పెట్టుకోవచ్చు. ఇప్పుడు నవరాత్రులు స్టార్ట్ అయింది కాబట్టి ఈ రెసిపీని ఒకసారి ట్రై చేయండి, బాగుంటుంది. ఇప్పుడు ఇది లైట్ బ్రౌన్ అయిపోయింది పప్పులంతా. ఇప్పుడు దీంట్లో 2 పచ్చిమిరపకాయలు, కొంచెం కరివేపాకు వేసుకుంటాను. వేసుకున్నాక ఇందులోనే ఒక 5 స్పూన్స్ కొబ్బరి వేసుకొని స్టవ్ ఆపేసుకోండి. కొంచెం హీట్ అయిన ఆయిల్లోనే కొబ్బరి వేగిపోతుంది. ఇప్పుడు 1 స్పూన్ వరకు మిరియాల పొడి, పెప్పరు ఇది వేసుకుందాం. స్టవ్ ఆపేసినాక ఇవంతా వేసుకోవాలి. ఇప్పుడు మనం రైస్కి సరిపోనంత సాల్ట్ వేసుకుందాం. ఇప్పుడు ఇందులో రైస్ కలిపేసుకుందాం. పసుపు అదంతా ఏం వేయాల్సిన అవసరం లేదు. కోల్డ్ అయిపోయి ఉంటే కూడా ఇది తిన్నామంటే కొంచెం తగ్గుతుంది, గొంతులో గరగరా ఉండేదంతా తగ్గుతుంది. ఇప్పుడు ఇందులో మనం రైస్ వేసుకుందాం. ఫస్టే నేను ఉడకపెట్టుకున్న రైస్ ఇది. రైస్ వేసుకొని కలిపేసుకుందాం. అంతే, సింపుల్గా అయిపోతుంది. చూసారు కదండి, మన కోకోనట్ పెప్పర్ రైస్ రెడీ అయిపోయింది. ఈ రెసిపీ కానీ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ. నమస్కారం.